세계에서 가장 멋진 바다 TOP 10. 10위는 태국의 다이빙 스팟으로 유명한 심린제도. 9위는 그리스의 산토리니 섬 근처에 위치한 에이유이칼리스트라 해변. 8위는 호주의 화이트 선드 비치로 미지의 낙원으로 불립니다. 7위는 인도네시아 발리 섬에 위치한 난데 공원. 6위는 이탈리아의 아말피 해안으로 아름다운 해안도로가 유명. 5위는 다낭의 몽커미 해변으로 베트남의 명소 중 하나. 4위는 멕시코의 텔룸 해변으로 유일무이한 카레데스 바다를 자랑. 3위는 호주의 그레이트 베리어 리프로 세계 최대의 산호초입니다. 2위는 페루의 마차피치 국립공원으로 멋진 태평양 바다가 펼쳐집니다. 마지막으로 1위는 태국의 코타 오슬라 룽으로 에메랄드 물과 하얀 모래사장이 만나 환상적인 풍경을 자랑합니다.